원래는 북토크에도 해요. 네, 원래 있었어요. 저희 교회는 어떻게 알게 되셨어요? 그 신앙이 생활이 되는 정말 그 하나님 말씀대로 살아가는 노력하시는 어려운 환경 속에서도 그게 주말로 나가서 주말에 주일에 예배 드리는 거 한 번으로 신앙 생활을 한다고 할 수 없잖아요, 사실. 근데 그렇게 생활로 몸에 배게 어려운 가운데서도 하나님의 말씀을 실천하시는 분들을 찾았어요. 물론 대형교회 신자도 목사님도 훌륭하지만 이렇게 어려운 가운데서도 평생을 이렇게 신앙을 생활로 이렇게 하시는 분들을 좀 찾아뵙자 그런 생각을 했었어요. 사실 그 목사님이나 여기 이렇게 지역에서 활동하시는 분들을 뵈면 제가 이렇게 다시 이렇게 좀 고치세게 되는 것 같아요. 작업도 받고 그래서 그런 말씀 좀 들어봤습니다. 대통령이 시골에서 이렇게 정말 자유롭게 뛰어난 사람이잖아요. 무엇보다도 체력이 진짜 체력 선생님 말씀하셨는데 그때는 또 산로 들로 이렇게 다니면서 뭘 막 캐먹고 이럴 때잖아요. 그래서 내가 요즘 그때 다닐 때 혹시 산삼 캐먹고 그 설정에서 그렇게 찍을 수 있으면 연예대상 받아야지. SBS 연예대상 받아요. 그 전에 오면 안 돼요? 안 줘요? 안 주세요? 마을이 피곤해서 안 돼요. 네, 책이 없어. 4권. 네. 4권. 하나, 둘, 셋. 네, 감사합니다. 안녕하세요. 아이고. 안녕하세요. 그래서 오늘 여사님이랑 선생님이랑 같이 읽을 거예요. 잘 한번 들어볼 수 있나요? 네. 너무. 달림과 쓰레기차는 밤새도록 쓰레기를 모았어. 모아도 줄어들 기미가 보이지 않아. 그러자 땅별 마을의 쓰레기산이 오늘 얼굴이 다시 빛나네. 아 시원해. 오늘도 예쁘다. 달림. 오, 정말 예뻐. 자, 짜잔. 네. 달림에게 박수. 자, 한 사람 앞에 하나씩. 자, 빠르게. 그리고 선생님이 그 숨은 그림. 이거 이게 더 쉽잖아. 그치? 굵어서. 그래. 집이 있어야 돼. 이게 여긴가 보다. 그치? 자, 여기. 맞다. 맞다. 아, 맞다.